기회공학이 굉장히 많이 받는다고 할 수 있어요. 이게 여러분들이 딱 회사 취업해가지고 받는 첫 임금의 통계를 낸 건데, 예체능 계열이 이제 한 183만 원 정도 월 받는다고 치면 이게 평균 시험도 평균대로인데, 공업 같은 경우에는 260 정도 많이 이렇게 받는다고 보시면 돼요. 근데 또 남들은 많이 받는데 나는 못 받아서 평균만 올라가고 나는 저 아래에 있으면 의미가 없잖아요. 그래서 이거를 분포를 살펴봤어요. 얼마나 받는지. 그랬더니 대략 한 200에서 300 정도 월 받는 사람들이 38%로 제일 많고, 그리고 이제 한 100에서 200 받는 사람이 33%